วันนี้ สบายดี ยินดีต้อนรับเข้าสู่ช่องน้องปิ่นน้องทีแอล ตอนนี้หนูอยู่ในโลกหิมะแมงเม่า อิหยังครับ โลกหิมะแมงเม่า โลกหิมะแมงเม่า แมงเม่าออกเต็มหนึ่ง เดี๋ยวน้องปิ่นจะพาไปก้านกบ พาไปก้านกบเฮานี่แหละ พาไปเบิ่งกบเนาะ น้องน้อง แมงเม่าเต็มเลย เดี๋ยวไปหาน้องดู ปลากระเพาะปลาขึ้นมากินกบ เดี๋ยวน้องปิ่นพาไปเบิ่งเนาะ ไป ฮะ แมงเม่า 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 ฝุ่น แมงเม่าเต็มเลย นกก็ออกมากินแมงเม่า ปะ เดี๋ยวเฮาพาไปเบิ่งกบปะ วันนี้ปะ โอ้โห ระวัง ระวัง ไปยังนี่ สิไปใส่ลูก กบ ปลาเขียดแม่พี่น้อง พุ่นนะ ไหน เห็นบ่นี่ นี่ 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 มองไฟแม่ โอ้ พุ่น บ่เห็นฮอดเขียดอีกแล้วนะ เห็นอยู่ บอกปะ พุ่นเดี๋ยวอีกตัวหนึ่ง ปลาเขียดออกมาหลาย โอ้โห มีฮอดหนู ไหน หนูมันออกมาไหม ไหน ไปเนี่ย เขียดหลายหลาย พุ่นน่ะ เขียดตัวน้อย เอา เอา เดี๋ยว มีฮอดขี้คันคากออกมา หมูกระเพาะหมูกินแมงเม่าพี่น่ะ อยากกบ มีแต่ตัวอ้วนๆเลยหมู มันออกมากินแมงเม่า เอาไฟลงไปอีก นี่ แม่ลองพายกบเบิ่ง กบอยู่ใสลูก นี่ แม่จะเหยียบในมันแล้ว เอาไปป่นให้อีพ่อกินเด้อ อย่าว่ากบว่าซั่น เอาไปป่นให้พ่อนี้กินเด้อ เขียดตันนั่นหน่อย ขี้คันคาก โอ้ย หัวเดียว แมงเม่าออกเต็มเลยพุ่นนะ เขียดลงไปให้น้ำหมดแล้วเนาะ มันขึ้นมาเมื่อกี้นี่ เขามาหา อุ้ย อย่าจะเสียงดังลูก มันสิตื่น บ่ต้องเข้า นี่เนาะกบเฮา โอ้ อิ่มแล้วมื้อนี้ ได้กินแมงเม่าอิ่มแล้ววันนี้ กบเฮา พุ่นเต็มเลย มันยังบ่ออกมาเด้นี่ มันยังพันออกมาจากอันนี้เนาะ หรือมันอิ่มมันเข้าไปแล้วว่ามันอิ่มพอแฮงเลย กบน้อย กบ หืม เดี๋ยวแม่กบ กบหมดแล้ว ดีแม่ โอ้ เข้าไปเบิดแล้ว อิ่มแล้วสงสัย กบนั่น ใส่ โอ้ มันอยู่ทางในเนาะ มันอยู่หม่องแขกแต่แม่ อันนี้ก็เป็นบ่อกบน้องปิ่นเฮ็ดใหม่เนาะ กบ ติดกับคอกหมู โอ้ มันไล่ที่เตา โอ้ มันไล่ที่เตา ขับป้ากับลุงก้านกบอ่ะ บรรยากาศดีดีเด้อพี่น้องอยู่นี่ เสียงเขียดฮ้องเซียวๆอยู่ ป้ากับลูก กินข้าวอิ่มแล้วมาหากบ บ่ ตกใจเบิด มันบ่ได้ก้านเขียดไปไว้ป่นเนาะ แมงเม่าออกหลายหลาย เบิ่งดูตัวใดกันโกมอุลุด กินแมงเม่า อบอบ ญาติกันกินแมงเม่า บ้านก็คือว่าที่ชอบเอาที่จะที่สวรรค์ ตัวนี้แม่อ้วนค่ะ ใส่แม่ ตัวนี้ก็อ้วนนี่ นี่ อ้วนหลาย กินแมงเม่า เหยียบกบได้ล่ะ บ่ได้บอกพ่อปิดก่อน ให้มันมาหาปลาหานี่ ย่า ตกใจ โอเค เสียงเขียดฮ้องเซียวๆอยู่ เบิ่งดู พูดเด้เขียด อยู่ไกลๆพุ้น ไปแม่ พุ้นบ่เห็นดอก มันไกล ลูก ไก่ จ้ะ กบ กบบ่ออกบ่ อยู่ไฮ่นา บ่ได้ไปหาก้านกบเฮาเที่ยว บ่ได้กบ เสียงเขียดฮ้องเซียวๆ อยู่ ยัง เข้าไปเบิดแล้วเที่ยว มันอิ่ม มันเข้าไปอยู่อันใต้อันกระเบื้องเบิดแล้ว เดี๋ยวน้องปิ่นพาเข้าไปเบิ่งทางในเนาะ เดี๋ยวน้องปิ่นพาเข้าเบิ่งทางใน ไปนำเลย การยืนท้ายนี่ได้แล้ว เข้ามาเด้อ จ้ะ ท้องป่องเบิดแล้วตัวใดกะ เพิ่นได้กิน เหยียบกบ นี่เนาะ ได้กินดีอยู่ดีมื้อนี้ ได้กินแมงเม่า แมงเม่าออก พุ้นอยู่ใต้น่ะ เต็มเลย อุ้ย ลอยน้ำไปแล้ว มันตัวนี้ เบิ่ง ตัวนั้นท้องป่องเลยเที่ยว ท้องป่องเลย อิ่มแฮง จ๊ะเอ๋แม่ เดี๋ยวน้องปิ่นสิเปิดให้เบิ่งเนาะ เอิบ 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 นี่ ป๊าด ตัวใดก็ได้เที่ยว ใช่ มีแต่ท้องไข่ๆ เบิ่งตัวนั้นท้องไข่คัก มันแม่กบน้อย นี่ๆๆๆ เดี๋ยวแม่เปิดให้ลาเบิ่งเด้อ พร้อมแล้ว หนึ่ง สอง สาม ต้องเปิดจังซี่ ว้าว เห็นปะ นี่คือนี่กองเต็มเลย มื้อนี้มาเฮ็ดหยังบอกป้ากับลุงด้วย อีหล่ามาเบิ่งกบ บอก แม่ลองเปิด มันเป็นตากล้องด้วยนี่ ถือตุ๊กตาไว้ เว้าความเด้อ แสบตา ปลากระ จับค่อยๆ ค่อยๆ หัน แม่เอามาหมอกนี่กบเฮา เว้าความนี่ๆๆ แม่สิเปิดให้เบิ่ง เอากล้องมา ยับมา ยับมา เอาความ ดี กองเต็มเลย อุ้ย กระโดดลงน้ำเลย หลายเลย ปลากระปรุง เดี๋ยวพาไปเบิ่งใกล้ๆ ชัดนะ จับดีๆ ปลากระปรุงมีหัว จับไปถ่ายไกลๆ พร้อมบัดนี้ เราที่นี่อีหล่ะ หัวชน นี่แม่ ไปถ่ายไกลๆ พุ้น แม่อยู่นั่นได้ปลากระปรุง ค่อยๆ ย่างออกมา กะอยู่นะ เมาพร้อม ปลากระปรุงเด้ แมงเม่า แม่บอกว่าเวลาหันกล้องนะ จับค่อยๆ ค่อยๆ หัน อุ้ย กบอยู่พุ้นล่ะ น้องพาไปเบิ่งกบ เอ๊ะ ปลากระปรุง แม่มาเปิดฝั่งนี้เลยวะ มาเปิดฝั่งนี้ ปลากระปรุง เบิ่งเด้อ เบิ่งเด้อ เดี๋ยวแม่จะมาเปิดแล้ว อีหล่ามันรู้ว่าจะมีอะ หนึ่ง สอง สาม บ่มีจังได๋เลี้ยงไว้พอแฮงล่ะพุ้นนะ โอ้ มีบ่สาร เบิ่งแม่ปลากระปรุงบ่เห็นได้ หลายว่าปลากระปรุง จ๊ะเอ๋ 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 อุ้ย อยู่กัน ปลากระปรุง กบเฮาก็เลี้ยงแบบธรรมชาติเลยเนาะ น้องปิ่นก็เฮ็ดบ่อ เทิงมีสระน้ำ แล้วก็มีอันขี้ดิน เอาหญ้า เอาต้นข้าวมาใส่ให้มันเนาะ เอาผักบุ้งลง เอาอีหยังลูก บ่มีหยัง เอาใส่เสื้อผู้ใดนะ ใส่เสื้อวะ ช่องอีหยังนะ ช่องว่าแขก ช่องผู้ไทยดำ แอดเวนเจอร์ พลัสติกกี้ เสียงเขียดเซียวๆ อยู่ มื้อนี้ฟ้าครึ้มอยู่เด้ ปลากระปรุง ฝนสิตกนี่ล่ะมื้อนี้ ปลากระปรุงถ้ามันโลกขนออก แสดงว่ามันแล่นไล่กันแบบนี้ บ่ โอ้ นี่ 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 มันเป็นหยังกะลูก ถ้ามันดัดขนออกมันก็จะไล่กันแบบนี้ บ่ แมงเม่าบ่ เด็ โอ้ นี่ที่เอาว่าถ้ามันขนมันออก มันสิไล่กันแบบนี้ว่าซั่นพุ้น ไล่กันไปไล่กันมาเด้ ไอ้ตัวนี้สามตัว เวลาขนมันร่อนบ่ลูก ป้า แม่กบบ่อึดแมงเม่ากินพุ้นนะ แม่ แมงเม่าอยู่หั่น แมงเม่าเต็มเลย หมูก็พ่อหมูพุ้น พ่อหมูก็มี กินก็กิน กินก็กิน หมูก็ญาติกันกินแมงเม่าพุ้นนะ กระโดดขึ้นมาแล้ว กระโดดขึ้นมากิน อิ่มแล้ว ถึงกบถึงหมูมื้อนี้ แม่ ปลาเฮาก็ออกมาเนาะ แม่ เบิ่งกบมึงนั่นหลายแท้ บ่ โอ้ กบเพีย อุ้ย กบ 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 อุ้ย กบ มาแอบหนังกบกบนะ คนเต็มเลยกบ พ่อคุยกับหมาเหรอ พ่ออยู่ผู้เดียวให้พ่อคุยกับไผจ้ะ พ่อคุยบอกว่าบ่รู้เรื่อง บ่รู้เรื่อง พ่อเว้าให้หมาบ่ แม่น ดื้อ นี่ตอนไก่ กินแมงเม่าแล้ว ตัวใดกินเก่งอะอ้วนเนาะ ตัวใดบ่ค่อยกินก็บ่ใหญ่ อบอบ เบิ่งตัวนี้ดูนี่ อบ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  ท้องไข่เลยนี่ ว้าย แมงเม่า นี่เนาะ เบิ่งตัวนี้ดูนี่ ท้องไข่ค่ะ กลมบุรุษเลย ตัวใดก็ท้องไข่ เบิ่งออกออกมานี่ เซียน เอาอันนี้ลงให้ ได้กินแมงมื้อนี้ ได้กินแมงท้องไข่เลย เฮ็ดหยังลูก โห กบคือหลายแท้ กบกบ กบกบพุ้นนะ เดี๋ยวน้องปิ้นจะพาไปเบิ่งปลาบัดนี้ ปลา เดี๋ยวเฮาพาไปเบิ่งปลาเนาะบัดนี้เนาะลูกเนาะ แม่ ทางเทิงน้องปิ้นก็เอาอันผ้ากันแสงมามุง บ่ให้กบมันฮ้อนแดดเนาะ ยามเว็นมันแดด ปะลูก ปล่อยมันกินบัดนี้ปะ ดูก่อนค่ะ แพะ เดี๋ยวเอาไปดูก่อน ปลาก็ขึ้นมาหลาย ขึ้นมาจุกเลย ขึ้นมากินแมง ต้องบอกให้พ่อปิด จ้ะ กบ กบพุ้นนะ พุ้นนะ ตัวนั้นแฮงใหญ่เที่ยว ใส่ พุ้น พุ้น พาป้ากับลุงไปเบิ่งดูหั่น อู้ พุ้นนะ เขียด หลายเลย หลายเลย เอาไปป่นให้พ่อนี่กินเด้อ จ้ะ คนนี้อยากกินบ่ คนนี้ เด็กกบหน่อย อู้ เท่าตึงตึง กระโดดไปใช้ เอาไปป่นให้อีพ่อกินเด้อ ตัวนี้เด้อ แม่ง ตัวนั้นกัน เอาให้พ่อ กิน เดี๋ยว ฮะ ตัวเมื่อกี้นี่นะ เอาไปป่นให้พ่อกินเด้อ สองตัว แม่ ยังไป ขี้คันคากเดือน อยู่หม่องใด รู้จักอยู่บ่ ขี้คันคากรู้จัก มันกินได้ปะจ๊ะ แม่ มันอยู่หม่องใด ฮะ พุ้นเนี่ยมันไปพุ้นนะ ได้ ขี้คันคากไปข้างหลัง ขี้คันคากไง เอาไปต้มให้พ่อนี่กินเด้อ จ้ะ พ่อนี่ อิหยังก็ พ่อนี่ ต้มให้พ่อนี่กิน แม่เด้ จับไปหลายๆ ต้มให้พ่อนี่กิน ถามพ่อเบิ่งพ่อกินอยู่บ่ สองตัว จ้ะ พ่อกินโกงอ้วนๆ อีหล่าเมื่อย อีหล่าไปถามพ่อเด้อ พ่อกินอยู่บ่เด้อ กินแมงเม่าบ่นี่ ฮะ กินบ่ อุ้ย กระโดดมาหา อุ้ย มือ เดี๋ยวน้องปิ้นพาไปเบิ่งปลาบ่นี่ ปลาเขาก็ขึ้นมากินแมงเม่า บ่เห็นนะ ถ่ายกลางคืน ปลา อันนี้ปลาตะเพียน ปลาตัวนั้นตัวใหญ่แท้ ปลาตะเพียน อันนี้สระใหญ่เนาะ สระวงกลม บ่อนอยู่พุ้นก็มี ต้องปิดไฟทางเทิงลูก แมงเม่ามันจั่งลงมา จ้า บ่ อึ๊บ ไป ได้บอกพ่อกินกบปะ บ่ ไปบอกพ่อกินกบ ขียดน้อย บ่รู้เรื่องหยังนี่ ไปย่าง ขี้กันคากเลยอะลูก บ่มีไผกินเด้ กบ กบใหญ่ กบ เขียด ป้าบัดนี้ พุ้นน่ะ เขียดกระโดดไปพุ้นล่ะ จ้า ไป่ะ กบบ่ ใช่กบ ถามพ่อด้วยกัน เดินหนองนั่น ว่า ตัวใหญ่เท่าโก พวกเรามาป่น อ้วนอ้วน เรามาต้มนี่แหละไป หนังซาวๆ อะลูก เรามาต้มไป เอามาต้มให้พ่อกินเด้อ จ้ะ เอามาต้มเด้อ เอาต้มให้พ่อนี่กิน ไปป่นมื้ออื่นเด้อ ปลากระบุงมึงนั่น แม่บ่กินเด้ อีหล่าสิกินนำพ่อบ่ บ่กิน ต้มให้พ่อกินผู้เดียว เอาไปป่นมื้ออื่น เอาไปป่นมื้ออื่นนะ โอเค ต้มให้พ่อนี่กินผู้เดียวอ่ะ แม่ ป้าเมือป้าบัดนี้ แม่เมาหลาย พุ้นน่ะ ป้าต้องปิดทางเทิงไงนี่ มันบ่ลงมาหาปลาเด้นี่ ไฟมันต่ำ พุ้นน่ะ โอ้ เป็นหยังชีวิตฉัน เป็นหยังชีวิตฉันต้องเป็นแบบนี้ แม่ ฮะ เป็นหยังชีวิตอีหล่าต้องเป็นแบบนี้ เป็นหยัง เพราะว่าแมงเม่าเต็มบ้าน บ่ เต็มบ้านก็บ่ได้กวาดตัว แม่เป็นคนกวาด อันนี้ต้องเปิดไว้นี่เนาะ เปิดไฟไว้ ให้ปลามันลงสระ แล้วมื้ออื่นเฮาก็สิปล่อยน้ำนี่ลงไปหาปลา ปลามันก็สิได้กินแมงเม่า ปลา มื้ออื่นเบิ่งเอากวาดบัดนี้ เอาแครอทก็กินแมงเม่าวันนี้ เด้ ตัวยังนี่ลูก นั่งนกกระทา ตายบัดนี้ ตายบัดนี้ มันสิบินได้เหรอ บินหนี เอาไปไว้ซะ เดี๋ยวน้องปิ้นสิพาไปเบิ่งบ่อใหญ่เนาะ กบใหญ่ จ้ะ เฮ็ดทางเนาะ จ้ะ เดี๋ยวพามาเบิ่งกบบ่อนี้เนาะ บัดนี้เนาะ ตัวใหญ่แล้ว นี่ ใหญ่แล้ว พุ้น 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 อ๊อบ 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 มันยังบ่ออกมา แมงเม่ายังบ่หลาย หากเอาไฟขึ้นมา ออกมากินแมงเม่าแล้วบัดนี้ กบใหญ่ แมงเม่ายังบ่มาหลาย มันเลยบ่ออกมาเนาะพุ้นนะ ตัวใหญ่แล้ว แป๊บเดียว หันไฟมาทางนี้ ตัวนี้ขึ้นมาเลย มากินแมงแล้ว เร็ว เร็ว แมงมันหอยเชอรี่ มันหอยเชอรี่กับหน่วยใหญ่เบิดแล้ว อันนี้บ่อเลี้ยงแบบ ส่ำกับว่าเลี้ยงแบบธรรมชาติเลยนี่ กบเฮา ตัวใหญ่แล้ว ส่ำกับเลี้ยงธรรมชาตินี่ มีป่าผักบุ้ง มีหยังให้มันเนาะ ตัวนั้นขึ้นไปอยู่ทางเทิง ป๊าด ตัวนี้ ตัวใหญ่แล้วนี่ ขึ้นมากินแมงแล้ว ขึ้นมากินแมง หอย หอยเชอรี่ เฮ็ดหยังน่ะ หึ เฮ็ดอีหยัง มาให้แล้ว มาฝากป้ากับลุงก่อน อีหล่าพาป้ากับลุงไปเบิ่งหยังมามื้อนี้ พาไปเบิ่งกบกับปลา บ่ โอ้ นกออกมากินแมงเม่าเต็มเลย คันมื้อใดมีแมงเม่า มีแมงหลายเนาะ กะกบกะบ่อึด อันแนวกิน บางมื้อ มื้อใดแมงเม่าออกมาหลายๆ จั่งซี้ก็มีแต่ตัวอ้วนๆ มันกินแมง หมูก็กินแมงเม่า กินอีหยังน่ะ กินหมากกระถิน บ่ เอาฝากป้ากับลุงก่อน อย่าลืมกดติดตามช่องน้องปิ่นน้องทีแอลด้วยนะคะ เพื่อเป็นกำลังใจให้น้องปิ่นน้องทีแอลด้วยนะคะ สวัสดีค่ะ บ๊ายบาย อย่าลืมมีหยัง อย่าลืมกดกระดิ่งด้วยนะคะ อย่าลืมกดติดตาม กดกระดิ่งด้วยนะคะ อันดา เพื่อเป็นกำลังใจให้พวกเราด้วยนะคะ กับช่องไผแน่ ลืมฝากช่องพ่อ แล้วก็ช่องบ่าวนิพนธ์คำตะกร้าด้วยนะคะ สวัสดีค่ะ บ๊ายบาย เอาไว้พ้อกันใหม่คลิปหน้าเด้อ สบายดี บ๊ายบายก่อน บ๊ายบาย นี่ล่ะบ่อึดแนวอยากแนวกิน คันเฮาไปการไปหาเนาะ คันผู้ใดหมั่น อันนี้มันออกมากินแมงเม่า เฮียว่า ตัวนี้มันขาดแม่ว่าซั่น ข้าง อันนี้เขาเอิ้นว่าอึ่งอ่าง เอ๊ะ กระโดดไปหรอ ในท้องไข่ อึ่งอ่างมานั่งข้างโอ่ง มันข้าง มันร้องแนวใด อึ่งอ่างมานั่งข้างโอ่ง คอยกินหมด อร่อยจริงๆ เทิงเขียดเทิงอึ่งมื้อนะ ออกมามื้อนี้เนาะ